안녕하세요 여러분. 기계요소 설계 제 12차 시 수업을 시작하도록 하겠습니다. 오늘도 반갑습니다. 오늘 이번 차시에 여러분과 함께 학습할 내용입니다. 오늘은 2D 도면 작업 세 번째 시간입니다. 오늘부터 우리는 우리가 그동안 제작했었던 3차원 모델링을 가지고 그것을 기반으로 2D 도면을 제작해 보도록 하겠습니다. 오늘의 학습 목표입니다. 먼저 제작된 3D 부품의 특징을 파악할 수 있다. 그리고 알맞은 투상을 적용하여 최적의 치수, 공차 등을 적용할 수 있다. 입니다. 자, 그럼 오늘 우리가 제작할 2D 도면의 요소인 제작 부품을 보겠습니다. 3차원 모델링 첫 번째 시간에 했었던 6차시 수업을 듣고 그 모델링을 직접 만들어서 이 수업 참여하길 바랍니다. 그 당시 우리는 이 지금 눈앞에 보이는 도면인 1번 도면에 대해서 모델링을 실시했어요. 그리고 만들어진 것이 바로 앞에 보이는 이 모델링입니다. 그래서 이 모델링을 기반으로 2D 도면을 작성을 할 것인데, 여기서 주의할 부분, 지난 시간에도 분명히 얘기했습니다. 이것을 만들기 위해서 참고했었던 요 뒤에 있었던 도면 있죠? 이거 기존의 도면은 가급적 보지 말고 참고하지 않고 우리가 제도 규칙에 의해서 스스로 만들도록 하겠습니다. 자, 그러면 여러분 모두 인벤터 프로그램을 실행해 주기 바랍니다. 자, 인벤터 화면으로 들어왔습니다. 선생님이 미리 지난 6차 시에 배웠었던, 직접 만들었던, 여러분과 함께 했던 이 자료를 화면에 띄워놨습니다. 여러분도 미리 이렇게 띄워놓고 하는 편이 지금부터 작업하는데 훨씬 도움이 될 겁니다. 자, 띄워놨다면 여기 좌측 상단에 새로 만들기를 눌러서 도면 standard.idw를 눌러서 화면을 불러옵니다. 자, 이 상황에서 우리는 지난 시간에 윤곽선을 사용을 했었죠. 윤곽선을 불러오도록 하겠습니다. 자, 간단히 이렇게 불러왔어요. 자, 이 상태에서 한번 작성해 보도록 하죠. 자, 기준을 누릅니다. 기준을 눌러서 지금 요것이 그래도 요 모양, 이 부품의 가장 두드러진 특징이 보이는 모양이 나타나므로 이것을 우리는 정면도로 채택을 합니다. 자, 이 상태에서 우리는 확인을 눌러주겠습니다. 자, 확인을 누르면 이렇게 정면도가 있어요. 자, 이 상태에서 우리가 과연 추가적으로 어떤 면이 필요한가를 고민합니다. 위에서 본 모양이 필요한지 오른쪽에서 본 모양이 필요한지, 그것을 알기 위해서는 이 부품이 가지고 있는 특징을 좀 더 알아야 되겠죠. 그러기 위해서 이것을 더블 클릭을 합니다. 더블 클릭을 하면 이런 화면이 보이는데, 자, 이 중에서 스타일 부분에서 이 은선이라고 표시된 방금 체크된 이거에서 바로 왼쪽 것을 눌러서 확인을 눌러봅니다. 그러면 여기에서 숨겨진 구멍들이 보여요. 가급적이면 이 구멍들은 상단에서 보이는 것이 중요합니다. 따라서 이 구멍이 직상단에 보이는 평면도가 하나가 필요하겠네요. 자, 그리고 우측면도도 하나가 있으면은 보기에는 편하겠지만 이쪽에 구멍이 있기 때문에 이쪽 방향으로, 즉 이쪽 면에 대해서 수직인 방향으로 부분 투상도를 그려주는 것이 더욱 좋을 것 같습니다. 자, 그러면 두 개를 한번 그려보도록 하겠습니다. 좌측 상단 투영 버튼을 눌러서, 자, 좌측 상단의 투영 버튼을 눌러서 이 기준을 선택을 하고 오른쪽으로 위쪽으로 마우스를 움직이면
이렇게 찍을 수가 있어요. 찍어주고 오른쪽 버튼을 눌러서 작성을 눌러줍니다. 그러면 이렇게 위에서 본 모양이 이렇게 나옵니다. 자, 다음으로는 이쪽 면에 수직으로 뻗은 보조 투상도를 그리겠습니다. 투영 옆에 있는 보조를 클릭을 합니다. 그리고 보조를 할 대상인 기준을 먼저 클릭을 하고 그 다음에 이쪽 면을 하고자 하니까 이쪽 면이 포함된 선을 클릭을 해서 마우스를 갖다가 이렇게 갖다 두면은 이런 식으로 찍을 수가 있어요. 이렇게 찍고 보면 이쪽 방향의 투상도가 보입니다. 자, 실제 먼저 이렇게 좀 정리를 해두죠. 자, 실제 이렇게 이쪽 방향에서 보면 이 부분도 다 보이지만 이 부분은 사실상 큰 의미가 없습니다. 따라서 우리가 보여지는 이쪽 부분만 남겨놓고 모두 삭제를 하겠습니다. 오리기 기능을 이용합니다. 자, 먼저 상단에 오리기 버튼을 누릅니다. 그리고 오릴 대상이 되는 이 투상도를 활성화시켜 줍니다. 활성화시키는 법은 마우스를 가까이 대면은 빨간 테두리 점선이 보입니다. 이것을 이때 클릭을 해서 활성화가 되는데 그러면은 네모를 쳐주는 거예요. 네모를 쳐주는데 마우스를 잘 보고 이쪽 꼭지점에서 쭉 따라가서 클릭을 해서 이렇게 드래그가 아니라 마우스를 이동을 해줍니다. 그리고 이쪽까지가 포함된 이렇게 선택을 해줍니다. 그러면 이렇게 딱 요것만 남는데 자, 이때 이 필요없는 선분들은 보이지 않게 해줍니다. 딜리트 키가 먹지 않으니 이 선에 마우스를 대고 우측 클릭을 한 다음 가시성을 해제해 줍니다. 이 모든 선들에 대해서 클릭을 해서 가시성을 해제해 줍니다. 자, 그러면 필요한 부분만 남고 사라졌죠. 자, 그러고 나서 이렇게 당겨주고 이 A라고 하는 것은 무엇이냐? 지금 이것이 바로 보조 투상도인데 여기에서 이것을 드래그 할게요. 이렇게 보면은 이 A라고 표시된 부분 화살표 보이죠? 이쪽 면을 이쪽에다가 1대1 적도로 보조 투상을 하였다는 의미입니다. 자, 선생님이 왜 은선을 이렇게 남겨놨냐? 이것을 특징을 파악하기 위함도 있지만 우리가 원형 물건, 원형 형체가 있으면은 그것에 대해서 이렇게 표식을 해줘야 됩니다. 자, 보면은 원형 표식하는 법을 알려줄게요. 자, 주석으로 들어갑니다. 주석으로 들어가서 지금 여기 보이는 중심 표식 버튼을 눌러봅니다. 그러면 이렇게 원에 가까이 가져다 주면 이렇게 되는데 이때 클릭을 해주면 중심 표식이 됩니다. 동그란 부분 모두에 중심 표식을 해줍니다. 자, 이쪽도 마찬가지가 됩니다. 자, 모든 부분 다 되었죠? 자, 그러면 이 부분이 이렇게 위아래로 보이는 부분에도 좌우로다가 해줘야 됩니다. 자, 이거 같은 경우도 어떻게 됐나요? 이 원이 이렇게 뚫려 있다는 거죠. 즉, 이 원이죠. 즉, 이 사이에 중심선이 있어야 된다는 얘기입니다. 자, 그걸 하기 위해서는 중심 이등분선 요것을 클릭합니다. 이것을 누르고 선분 두 개를 클릭하면 그 정 한가운데로 우리가 중심선을 생성할 수 있습니다. 자, 이 선과 이 선을 클릭해 봅시다. 그러면 이렇게 중심선이 생성이 됩니다. 자, 이쪽에도 그러면 이 위치에 이렇게 우리가 만들어야 되겠죠? 중심선을. 자, 그것을 만드는 법은 어떻게 할까요? 자, 이것을 통해서 이 선과 이 선 사이를 클릭하면 될까요? 이게 맞을까요? 자, 요거 같은 경우에는 위에서 원이 뚫려 있다고 혼란을 일으킬 수가 있습니다. 따라서 이런 방법이 아니라 이것은 우리가 그려줘야 됩니다. 그려줘야 되는데 먼저 이
2등분선을 이용한 중심선을 지우고 선생님이 한 가지 더 얘기를 하겠습니다. 우리는 이게 구멍이죠. 그리고 제도 규칙에 의해서는 구멍 중에서 하나씩은 꼭 단면을 친다고 했습니다. 자, 우리는 단면을 칠 거예요. 자, 지금부터 단면 치는 법을 알려주겠습니다. 자, 단면 치는 법은 요것에 대해서 스케치를 먼저 시작을 해야 됩니다. 자, 이것을 테두리를 가까이 대서 클릭하여 활성화를 시켜줍니다. 그 상태로 주석에 들어가서 스케치 시작 버튼을 누릅니다. 절대로 활성화하지 않은 상태에서 스케치 누르거나 아무 데서나 스케치 시작을 누르지 말고 이것을 활성화한 상태로 주석, 스케치를 누릅니다. 그러면 이 지금 활성화한 것의 한가운데로 좌표계가 지나면서 이게 활성화가 되는 겁니다. 이 좌표계가 보이지 않는다면 다른 스케치를 클릭했을 가능성이 있으니 꼭 확인하기 바래요. 자, 이 상태에서 이 물체를 다 담는 직사각형을 하나를 그려볼게요. 이렇게 그리고 스케치를 마무리해 줍니다. 그러면은 이 직사각형이 걸친 데는 모조리 썰어준다는 의미예요. 자, 그리고 나서 뷰 배치로 돌아옵니다. 그리고 브레이크아웃이라고 하는 버튼을 눌러요. 자, 또다시 이 부분을 활성화시켜 줍니다. 활성화시켜 주면 어느 부분을 브레이크아웃을 할 것이냐 물어보는데 프로파일은 우리가 조금 전에 그린 스케치입니다. 자동으로 선택이 되어 있고요. 자, 깊이를 눌러야 해요. 자, 깊이를 누르면 우리가 어떤 선을 클릭했을 때 그 선이 포함되어 있는 부분을 그대로 썰어주는 겁니다. 그럼 어디를 클릭해야 될까요? 자, 선생님은 여기라고 생각합니다. 왜냐하면 지금 이 끝부분은 이 원의 끝이기 때문입니다. 지금 마우스 녹색이 보이는 부분입니다. 자, 저것을 클릭을 하면 딱 요 좌우로다가 싹 썰리겠죠. 자, 클릭을 한 뒤 확인을 눌러줍니다. 자, 어떻습니까? 숨은 선이 사라지고 이 부분이 가운데로 정확하게 썰렸죠. 여기에 있는 숨은 선이 남은 이유는 이곳 상단에 있는 원이 이 뒤로 숨어 있기 때문입니다. 자, 모쪼록 이 상태에서 다시 우리는 주석을 통해서 이등분선을 그려주고요. 자, 선생님이 이곳에 중심선 만드는 법을 알려준다고 했죠? 자, 이곳에 중심선 만드는 법을 알려주겠습니다. 자, 먼저 이 부분의 R 값을 먼저 알아야 돼요. 다 이유가 있습니다. R이 6이네요. 자, 그것을 기억하고 이것을 활성화해서 주석 스케치로 갑니다. 그리고 선 기능을 이용해서 이렇게 선을 두 개를 그어줍니다. 적당한 위치에 그어주고 치수로 여기로부터 여기 사이를 아까 R 값인 6을 넣어줍니다. 왼쪽도 마찬가지. 이 R 값이 6이니까 이 중심까지의 거리가 정확히 6이 된다는 의미겠죠. 자, 이 상태에서 이 두 선분에 대해서 복수 클릭을 하고 중요한 부분입니다. 오른쪽 클릭을 한 다음에 특성을 누릅니다. 자, 그리고 선의 종류를 바꾸어 줘야 됩니다. 자, 긴 대시점 혹은 체인이라는 버튼을 클릭을 해서 확인을 눌러줍니다. 자, 그러면은 지금 여기 보이는 중심선과 같은 모양이 됐죠? 그 상태로 스케치를 마무리해 줍니다. 자, 어떻습니까? 우리가 직접 여기에서 클릭을 하지 않았는데도 이렇게 스케치를 통해서 우리가 중심선을 만들 수가 있어요. 자, 사실 이쪽 구멍은 표시가 안 되어 있지만 단면 표시가 안 되어 있지만 지금 이 구멍을 통해서 그래도 관통이다 라는 정도를 추산할 수 있기 때문에 이 부분은 생략하도록 하고요. 자, 그리고 우리는 여기 있는 숨은 선들이 다 필요가 없습니다. 자, 그러면 여기를 더블 클릭해서 들어가서
다시 은선을 제거해주는 버튼을 누른 후 확인을 눌러줍니다. 자, 그러면 깔끔하게 우리가 이것을 만들 수 있습니다. 자, 적당한 위치로 이쁘게 배열을 해준 다음에 우리는 치수를 넣기 시작합니다. 자, 이것이 원통 몇 개, 육면체 몇 개로 이루어졌는지 파악을 하고요. 각 육면체별로 하나씩 가로 세로 높이를 넣어주고 원통은 파이와 깊이를 넣어줄 생각을 합니다. 자, 그리고 시작합니다. 자, 제일 먼저 여기에 있는 육면체라고 생각을 할게요. 자, 가로를 넣읍시다. 자, 가로는 여기서부터 여기 어딘가인데 지금 여기가 라운딩이 되어 있으니 이 점을 선택을 합니다. 그리고 위로 올려서 가로를 넣어줍니다. 그리고 세로인 이쪽 두께를 넣어줄게요. 자, 그리고 요것이 바로 폭 두께죠. 자, 가로 세로 높이 해서 요것에 대한 치수는 완료를 하였습니다. 자, 다음 이쪽 육면체입니다. 자, 설명이 좀 불편하니 이렇게 내려서 설명하겠습니다. 자, 요것의 가로는 몇이죠? 가로 여기서 여기까지로 하겠습니다. 이것의 가로는 50이라는 치수가 있습니다. 사실상 이렇게 치수선, 치수보조선끼리 겹치면은 시인성이 별로 안 좋으므로 하나 정도를 아래로 내려주는 것도 방법입니다. 이렇게 제작하면서 적당히 이쁜 위치에다가 옮겨주는 것도 센스예요. 자, 다음 그리고 폭은 이 부분이겠죠. 폭, 이 부분에는 이렇게 직접 이 안쪽에다가 해주도록 합시다. 원래 이 도형 안쪽으로 치수가 가는 거는 좋지는 않지만 이쪽에 빼버리면 너무 복잡해지니까 아무것도 없는 이쪽에다가 두는 것으로 합니다. 자, 다음 폭은 얼마죠? 이미 60이 있기 때문에 생략합니다. 자, 다음입니다. 지금 요 육면체죠. 자, 가로 봅시다. 가로는 여기서부터 여기까지 이 정도의 치수죠. 그리고 세로는 여기서부터 여기까지, 아이고, 여기서부터 여기까지 10이라는 치수. 두께는 마찬가지. 자, 다음입니다. 자, 이것과 요거 원 모양이죠. 자, 원 모양에 대한 치수는 크기 치수는 옆에서 본 것, 즉 이렇게 단면에다가 표시를 해주는 것이 더욱 좋습니다. 자, 선생님이 한번 해볼게요. 치수를 통해서 여기를 클릭해서 이렇게 빼주는 게 좋다는 겁니다. 이쪽에 하는 것도 효율적인 면에서 나쁘지는 않지만 사실 이렇게 이미 50으로 이 방향이 뽑혀 있기 때문에 한 번에 조절을 해주는 것도 더 보기가 좋을 거예요. 자, 적당한 위치로 드래그를 해주고요. 자, 이쁘게 배치를 합니다. 자, 그렇게 해서 이 치수 됐고 관통이니까 치수가 필요가 없겠죠. 이미 이 10이라는 길이가 있으니까요. 자, 다음 문제는 이 원통인데요. 이 부분은 우리가 따로 썰어 놓은 단면이 없기 때문에 직접 이 원 부분에다 지시를 해주는 것이 좋겠습니다. 자, 치수 기능을 이용해서 이 원을 클릭을 합니다. 그럼 이렇게 파이 6이라는 치수를 생성할 수가 있습니다. 자, 혹시 요것을 확실하게 관통된 구멍이다 라고 표현을 하고 싶으면 이곳에다가 파이 6 한 다음에 뒤에다가 관통 이렇게 쓰고 확인을 눌러주면 더욱더 정확한 안내 사항이 될 수 있겠죠. 자, 다음입니다. 이 구멍만이 남았죠. 자, 이 구멍은 사실상 원이기는 한데 원에 대한 치수를 무시하는 것이 아니라
사실은 요거는 사각형이라고 많이 정정합니다. 육면체라고 생각해도 괜찮습니다. 즉, 요 부분은 슬롯이라고 하는데 선생님이 직접 넣으면서 확인을 해줄게요. 치수를 통해서 가로를 합니다. 가로를 정합니다. 자, 가로 치수는 이 원의 중심과 이 원의 중심 사이의 거리를 가로 치수로 칩니다. 이렇게 말이죠. 자, 그리고 세로 치수는 여기입니다. 그리고 두께는 지금 이 부분이죠. 이미 10이고 이렇게 해주는 것이 좋습니다. 슬롯 모양, 이렇게 원이 있고 이렇게 접선으로 이루어진 이 모양을 슬롯이라 하고 이것에 대한 치수는 이렇게 해주는 게 좋고요. 또한 우리가 추가적으로 해줘야 될 것, 여기다가 R이라는 것을 넣어줍니다. 자, 그런데 어떻게 보면 이 10이라는 치수가 요 R6랑 겹쳐질 수가 있어요. 따라서 요 R6를 정정해 주는데 이 원이 이 선과 접선이라는 표시로 그것을 요약할 수 있습니다. 자, 더블 클릭을 해서 치수 값을 숨기고 R을 넣어주되 괄호하고 R을 넣어줍니다. 이렇게 넣어주면 이 부분과 이 부분이 서로 접선 관계이다 라는 것을 표시를 해주는 겁니다. 자, 이렇게 해서 어떻게 보면 다소 간단해 보이지만 필요한 치수는 모두 넣었어요. 자, 모두 넣었기 때문에 크기 치수에 있어서는 필요한 치수 모두 넣었습니다. 자, 다음으로는 우리가 위치 치수를 넣어야 합니다. 자, 위치 치수를 넣을 때 주의해서 봐야 됩니다. 자, 이 육면체와 이 육면체가 어떠한 자세, 어떠한 각도로 있는가도 우리가 위치 치수로, 사실 위치 치수가 아니라 각도 치수지만은 그 부분도 통칭해서 말하도록 하겠습니다. 이렇게 위치를 120도 꺾여진 부분이다 라고 이야기를 해줄 수 있습니다. 자, 다음 이 부분과 이 부분인데요. 그냥 딱 보기에는 90도지만 정확하게 우리가 명시를 해줘야 합니다. 따라서 이렇게 90도라는 것도 우리가 적당한 위치에다가 해줍니다. 제일 중요한 거는 이 치수들을 보기 이쁘게 만들어주는 거예요. 그래서 적당한 위치에 이렇게 배치를 해두는 거 중요합니다. 자, 다음입니다. 이 슬롯의 위치를 한번 봅시다. 자, 슬롯의 위치를 보면 치수를 통해서 자, 왼쪽 한쪽 면으로부터 이 중심까지의 거리를 우리가 이쪽 면에 대한 위치 치수를 할 수 있겠죠. 자, 다음 위로부터 여기까지도 우리가 해두면 이것을 위치 치수로 할 수 있습니다. 자, 그런데 좀 다른 방법이 있어요. 이 30을 지우고요. 자, 중심선을 그리겠습니다. 중심선을 이렇게 그려서 쭉 뻗어 줄게요. 이 중심선의 역할은 원통은 아닌데 위아래로 대칭인 구조인 것이다 라는 것을 대변하기도 합니다. 따라서 이 중심선이 이것의 위치 치수, 한쪽 면으로부터 위치 치수를 대신할 수 있습니다. 자, 다음 이쪽입니다. 자, 이쪽인데 그러면 이곳의 위치 치수를 해야겠죠. 자, 치수를 통해서 이쪽 면으로부터 이 원의 중심까지의 거리를 우리가 지정을 해주는데 요거만 되지 않고 이렇게 한 번에 빼주면 지금 이 작은 원통도 지나죠. 즉, 이 작은 원통의 이쪽 면으로부터의 거리 또한 함께 지정할 수가 있는 겁니다. 자, 딱 보니까는 이 원도 이쪽과 이쪽과 같은 사이에 있는 거죠. 이 중심선을 늘려서 그 위치 치수를 대신하겠습니다. 자, 다음입니다. 이 원이 이쪽으로 떨어지면 이만큼이죠. 그리고 이 원이 이만큼 떨어지면 이만큼이죠. 이 부분도 설명을 하겠습니다. 이 원에 대한 위치 지수는 요거, 이 원에 대한 위치 지수는 요건데 이것을 하나로 만들어 둘 수 있습니다. 등 간격이죠. 9mm로 똑같은 간격으로 뚫려 있으니까 이것을 한 번에 하는 겁니다. 어떻게 하면 이 원과 이 원을 그대로
클릭을 해주는 겁니다. 그러면 이렇게 빠지는데 요렇게 해서 42라는 수치를 넣음으로 해서 이것에 대한 위치 치수를 확정할 수 있게 되는 겁니다. 자, 이 다음에 할 작업이 무엇인가요? 자, 이 다음에 할 작업은 표면 거칠기입니다. 자, 일단 오늘은 표면 거칠기 적용하는 것까지 해볼게요. 자, 표면 거칠기 주조부부터 해서 W, X, Y, G가 있었죠. 이 물건을 보면서 어디가 어떠한 역할을 할 것이다 라고 하는 것을 참고적으로 생각을 하면서 해야 합니다. 자, 이것의 윗면과 아랫면을 한번 생각을 해봅시다. 일단 아랫면에도 이 키구멍 슬롯이 있고 위에도 이 구멍이 연이어 있는 것으로 보아 어딘가에 맞붙는 모양이에요. 중요한 건 이 바닥이 더 중요하겠죠. 바닥이 맞붙을 테니까 그만큼 중요하니까 이 부분은 X로 해도 돼. 이것은 바닥이기 때문에 Y로 해둬야 됩니다. 자, 일단은 표면 거칠기는 여기 상단에 곡면을 눌러야 되는데 곡면을 누른 다음에 여기서 누르고 오른쪽 버튼을 눌러서 계속을 하면 이렇게 모양이 돼요. 그리고 우리는 이 위에 알파벳을 써야 됩니다. Y라고. 그런데 어디에다 써야 될까요? 지금 사실은 우리가 하나 설정을 추가적으로 해줘야 됩니다. 자, 취소 버튼을 누르고 지금 이 화면을 기억하세요. 자, 취소 버튼을 누르고 다음 관리에 가서 스타일 편집기를 누릅니다. 자, 그리고 지난번 기본 표준 그리고 치수 표준 변경했고요. 오늘은 이 표면 텍스처 이 부분을 풀어줍니다. 그리고 이것을 클릭해서 ISO를 클릭해서 지금 여기 화면에 보면은 우측 하단에 표준 참조라고 보일 거예요. 이것을 누르고 ISO 130-1978을 눌러서 확인을 눌러줍니다. 자, 그러면 어떻게 변화가 되는지 확인합시다. 자, 이것을 다시 들어가 봅시다. 여기 뭔가 생겼죠. 이 다시. 자, 이곳에 Y를 넣으면 바로 이렇게 등록을 할 수 있는데 다시 들어가서 여기를 닫아주는 것도 중요합니다. 확인을 누르면 이렇게 완성이 됩니다. 자, 해서 이쪽 면이 Y가 됐다라고 하는 겁니다. 자, 다음 이쪽 면도 마찬가지겠네요. 위에 혹은 아래에 뭔가가 닿거나 하지 않을까 싶은데 자, 이쪽 면도 우리는 주석에서 이렇게 대고 확인을 눌러서 이쪽에는 뭔가가 올라가긴 하지만 바닥이 아니기 때문에 일단 X로 하겠습니다. X로 해서 확인. 자, 그러고 나서 그러면 이쪽 면 했고요. 이 바닥면을 했어요. 이쪽 면도 있는데 이쪽 면은 사실 원칙적으로 보면은 곡면이기 때문에 이 바닥에 표면 거칠기를 따라오기는 하지만 이쪽은 사실 Y로 굳이 할 필요까지는 없기 때문에 이곳은 우리가 거의 아무것도 닿지 않을 것을 고려해서 W로 줍니다. 다음 이쪽 바닥면인데 이쪽 바닥면에 대해서는 뭘로 줄까요? 뭔가가 닿을 가능성이 있으니 X로 줍니다. 자, 다음 이쪽 윗면, 아랫면 다 했죠. 여기만 빼고요. 여기도 W. 자, 그러면 우리가 요 외곽면이 남았네요. 자, 요거 같은 경우에는 사실 주조품으로 만들 수도 있지만 우리가 이걸 가공품으로 만들었다라고 가정을 하면은 이 부분은 W로 남아 있어야 됩니다. 가공품면 무조건 칼을 댔다 하면 W잖아요. 자, 외곽도 이렇게 라운딩 되는데 포함해서 전부 다 W라는 것을 넣었고요. 자, 다음 이쪽입니다. 이 구멍과요. 자, 이쪽 구멍 같은 경우에는 이 치수선이 있으니까 이 선에다가 넣어주도록 합니다. 이 파이 24라는 구멍 안에 뭔가가 지나가겠죠?
뭔가가 지나가서 비벼질 수도 있지만 지금은 일단 X로 하겠습니다. 자, 다음 요 구멍에 대해서는 단면이 없으니까 우리가 이곳에 연이어서 넣는 것도 가능은 합니다. 원래는 원칙적으로는 추천하는 방법은 아니지만 지금은 없으니까 간이로 만들도록 하겠습니다. 자, 이 부분도 X로 해두도록 하겠습니다. 자, 그리고 이 부분입니다. 이 부분인데 이 옆면에다가 직접 지정해 주는 것도 괜찮지만 사실 요 10이라는 치수도 이 옆면을 지정하죠. 따라서 이곳에 클릭해서 하는 것도 가능합니다. 자, 이 부분도 우리 X로 해줍시다. 자, 여러분 모든 면에 대해서 표면 거칠기를 다 넣어 봤나요? 자, 어떻게 보면 지금 조금 보았을 때 좀 정리가 덜 된 부분도 많이 있어요. 그래서 여러분이 딱 봤을 때 깔끔하게 보여진다 정도로 될 때까지 정돈을 하면은 좀 더 완성도 있는 도면으로 완성할 수 있을 겁니다. 자, 일단 오늘 치수와 각종 표면 거칠기까지 완료를 해 보았어요. 이번 시간 배운 내용을 확인하겠습니다. 자, 이번 시간 우리는 제작된 3차원 부품의 특징을 파악할 수 있게 되었습니다. 그리고 각종 제도 규칙에 따라 2D 도면을 작성하였습니다. 자, 다음 차시 우리가 할 내용입니다. 우리는 제작한 모델링을 바탕으로 2차원 도면 제작하기 두 번째 시간을 가지도록 하겠습니다. 자, 이때 할 도면은 우리 7차 시에 배웠었던 내용의 부품을 가지고 할 테니까 그 내용 꼭 가지고 참석하기 바랍니다. 자, 오늘도 여러분 공부하느라 수고했고요. 다음 시간에 좀 더 유익한 정보와 함께 여러분을 찾아오겠습니다. 오늘도 여러분 수고했습니다.